Library जणां प्रश्न छै कि काय अन्य भाषा इनी धरतीन भाषा छे काय अन्य भाषा काय कोवाई? अन्य भाषा मतलब काय जे समझाए नी तिनी अन्य भाषा कोतला कि अन्य भाषा धरती परले छे अन्य भाषा काय कोवाई? तो मैं तुम काजे कहियो कि अन्य भाषा मतलब धरती जोन भाषा। पछला कुछ वीडियो में भी मैं र बारे में स्पष्टीकरण आपलो बाखून तुम काजे प्रश्न आई रह्यो અને પૂછણે બાજર્યા નવજવાન કરીને મેં કહણે બાજ રહી કે અન્ય ભાષા મતલબ સિમ્પલી એરો અર્થ છે धरती परली भाषा छे। जो आप भाषा नहीं जानते वह भाषा अन्य भाषा है, यानी कि तुमरी जी ने कहीं जन्म ने कहीं मातृभाषा का जे छोड़ीने दूसरी छे छे अन्य भाषा छे। अन्य भाषा का जे राठी बारेली मा कोतला पारकी बोली है कि नहीं कानली पारकी बोली। तो जो सा अन्य जाति, अन्य जाति मतलब अपनी जात का जे छोड़ी दूसरी जात यानी कि आड़ी जाति आड़ी जात। चांगो थो अन्य पुरुष है और आपण समजतराती तोष की भाषा ही जी भाषा छे तिनिक छोड़ीने दूसरी यानी कि मैं जो जन्म सी जी भाषा बोली तिनिक छोड़ीने दूसरी भाषा तिनिक काजे कोतला अन्य भाषा। तो अन्य भाषा नो अर्थ आपण यहाँ शारीरिक समय जण बाजरे कि अन्य भाषा मतलब काई धरतीनी भाषा छे। अन्य भाषा यानी कि ग्लोसा छे है ना। ग्लोसा मतलब काई कवाय, ग्लोसा शब्द छे जो अने, बहुवचन में भी छे अने कहीं एक वचन में भी छे। ग्लोसा मतलब धरती परली भाषा, ग्रीक शब्द छे ग्लोसा। ग्लोसान अर्थ अत्र छे भाषा शब्द। त्याच्यावर अन्य लाग जाशे त्याच्यावर काय छे दुसरा छे छे 6000 गोथाधिक छे यानी कि बहुवचन में। त्याच्यावर आपणी भाषा छे खुदन भी ग्लोसा कवाय अने सी भी જે એક વચનમાં છે। તો કોરિંગ ગ્લોસા જો શબ્દ છે એક વચન બહુવચન દુયોમાં આવશે। એને કહીને આપણું ખુદ બોલના બાજરોયા છો બી ગ્લોસા છે, તીસરા બોલે છે બી ગ્લોસા છે। તો આપણું જો સમજણ બાજરે છે બી ગ્લોસા અને કહી જેને સમજાયતી અનજાની બોલી છે છી બી ગ્લોસા છે। બાકુ ગ્લોસા મતલબ ધરતી પરલી ભાષા, પૃથ્વી કી ही भाषा छे। तेरा बारामा यहाँ सारिक बात हणे बाजरो ती हमें यहाँ सारिक में तो मुकाजे कोई कि अन्य भाषा मतलब काय આપણું સ્ટેન્ડ આરજીએમ काय સોચરોયા પોઝિશન काय છે। આરજીએમ વાવાન પોઝિશન છે કે ધરતી પરલી ભાષા જે અન્ય ભાષા રૂપમાં પરમેશ્વર વરદાન રૂપમાં ખુદા કો કાજે ટેલેન્ટ આપે વરદાન આપે અને કહે છે બોલને શીખે અને સુસમાચાર વાટુ અન્ય ભાષા છે। કાલકા વાટુ સુસમાચાર પ્રચાર કરને તો પ્રેરિત 2 અધ્યાય માં भी આપણો દેખજે કે પત્રસ કા ભાષણ है ना। तो सुसमाचार અને સાંજે બોલ્યા છો દેખીને આપણો કહણે બાજ રહ્યા। તો હિમે યા સારી આપણો દેખજે કે અન્ય ભાષા છે શીખાય છે ધરતી પરલી ભાષા છે। અન્ય ભાષા કા મતલબ પારકી બોલી અને જે આપણો ની સમજ જે આપણો કાજે ની કાલ કહીએ ચી ભાષા દીસરા તેની કાજે સમજી જાય। એમ યા સારીક સુસમાચાર વાટું તો અન્ય ભાષા આપણો સમજણે બાજર્યા તેરો કોશો કાઈ હૈયે હે કે નહીં। આજ આપણો દેખશે કે અન્ય ભાષા કાજે લઈને કોતરો ગલત હોઈને બાજરે તી પિતા પુત્ર પવિત્ર આત્મા જો ભાષાનું વરદાન આપે ને જો છે ગ્લોસા ग्रीक के अनुसार हिंदी के अनुसार लैंग्वेजेस या लैंग्वेज है कि नहीं और तेरे साथ साथ अपनी भाषा के अनुसार भाषा बोली એને કહીન પારકી બોલી આપણી બોલી એને પારકી બોલી અનજાનલી ભાષા। તો હિયો છે તો આપણો જો સ્ટેન્ડ છે શું છે અન્ય ભાષા મતલબ કે આપણું માન છે। જો બાઇબલમાં જે અન્ય ભાષા છે સી ભાષા આપણું માન રહ્યા એને જે બાઇબલમાં જે પ્રેરિત બોલ્યા એને કહીન અગા જે કલિશા બોલ્યા સુસમાચાર પ્રચાર કરને અને કહીન તિંદ્રિયા આપસા જો બોલી બોલ્યા છે સો આપણું માન રહ્યા। બાઇબલમાં જો પ્રેરિત 2 અધ્યાયમાં અને કહીન જે ભાષા હતી સી ગ્લોસા હતી એક દૂસરા કા જે સમજમાં આવી હે કે નહીં। ભલે ભૂલને વાવા નહીં સમજ્યા હશે અહીંયા બાખુન સમયવણે વાવા તે સમજ્યા એને ધરતી પરલી ભૂલી હતી ત્યાં ગોથા આપણું કાજે પક્કો હઈ જાય અને શીલ લાગ જાય કે અન્ય ભાષા મતલબ કઈ કવાય ધરતી પરલી ભાષા ગ્લોસા કવાય હૈયો છે। તો અન્ય ભાષા મતલબ આપણો હૈયો લાગાડ રહ્યા। ઓકે ઠીક। તો અહીં ન્યા સારી આપણું છોકરાની જરૂરત નહીં। તો બાઇબલમાં જે બોલ્યા છે બી ધરતી પરલી ભાષા બોલ્યા। દૂસરી વાત છે યેશુ બોલી છે બી ધરતી પરલી બોલી બોલી ભાષા બોલી ઓર ચેલા બી લીખ્યા બી ધરતી પરલી ભાષામાં એન ચિઠ્ઠા લીખ્યા। બાઇબલ બી ધરતી પરલી ભાષામાં બોલાઈ બોલ્યા છે અને બાઇબલ બી ધરતી પરલી ભાષામાં लिखाई એને કાહીન હિમી ભણજે તે બી ધરતી પરલી ભાષામાં ભણજે। સ્વર્ગદૂત બી દૈચાર આવીને ભેટ્યા કુદા કુદા પુરાના નિયમમાં દર્શન આપ્યા તી છે બી તિંદ્રા જે ધરતી પરલી ભાષામાં વાર્તાલાપ બાતચીત કર્યા। યેશુ મસીહ બી પરમેશ્વર બી સારી ચીજ જે આપણો દેખજે ઉત્પત્તિ 11 અધ્યાયમાં બી જો ભાષામાં ગરબડી હઈ અને કાਹੀਂ ભાષાનો વિકાસ થયું ચમત્કાર કે રૂપમાં ભાષા રેટ ડેવલપ થઈ છે બી અને ધરતી પરલી બોલી હતી ઇબ્રાનીમાં મેં તુમ કહ્યું પછલા દાડામાં શબ્દ धरती परली होती तेरे साथ साथ होते बिलाम की गदी ही बोले चेबी कोशे होती धरती परली होती। और फिर आपण अलग अलग देखजे कि भजन संहिता 114 का 1 में छे जो भी धरती परली भाषा जिक्र छे यहाँ सारी। और फिर यशायाह है कि नहीं ने मैं तुमको पछला दाहड़ाम देखालू कि 11 अध्याय ने कहीं न कोतरामा देखालू 28 में शायद है कि नहीं मैं वचन देखिश है कि नहीं यशायाह 11 का 28 का 11 चा भी धरती परली भाषा होती से मैं अगो जान देखाड़ी तुमको काजे कि असुरीन भाषा होती या। અરામી ભાષા હતી, સે બી ધરતી પરલી હતી। ત્યારે સાથ સાથ જકરિયા 3:9 लिखले छे कि मैं शुद्ध भाषा बोलवाऊंगा। यो भी छे सुसमाचार और वचन, यो भी धरती परली भाषा छे। અને मरकुस यीशु मसीह भविष्यवाणी करी, मरकुस 16:13 7 16:17 में नई नई भाषा बोलोगे। ये भी सुसमाचार प्रचार करने करीन, सारी सिस्टम जाणे करीन, सी भी धरती परली અને ભાષા હતી। ચાંગુ તો દાનિયલમાં દેખજે આપણું મને મને તકેલ ઉપર છે, सी भी धरती परली भाषा હતી। ચાંગુ તો પ્રેરિત કિતાબ 2 અધ્યાય અને કહી સારી लिखले छे, 8 वचन में है कि नहीं, 7 और 8 भणिश में 6 गोथ छे। जब यह शब्द हुआ तो भीड़ लग गई और लोग घबरा गए, क्योंकि हरेक को यही सुनाई देता था कि ये मेरी ही भाषा बोल रहे हैं। एकदम સ્પષ્ટ છે। તો यहाँ સારી જે 120 હતા, એને 120 કે 20 માં જો બી પવિત્ર આત્મા દે દહાડે ધરતી પર આવી અને કહે છે અન્ય અન્ય ભાષા બોલને બાજ ગયા, તી છે અન્ય ભાષા કાનલી બોલ્યા? ધરતી પર ગ્લોસા ही બોલ્યા। જો એકદમ સ્પષ્ટ છે ભાઈ બંશ। અને કહે यहाँ સારી આપણે દેખણે બાજ રહ્યા કે જે અલગ અલગ ભાષા બોલ્યા, હે ના? તો અલગ અલગ ભાષા બોલ્યા, એને કહે જે સમય હતા તે બી એને કહે તેનું લાગે આમરી ભાષા બોલને બાજ રહ્યા। તે यहाँ જે ગલીલ વાલા હતા, એને કહે છે અરામી બોલતા હતા, યા ફિર તેનું ભાષા જો હતો ગ્રીક બી બોલતા હશે, હે ના? કહા કે છેલ્લા ગ્રીકમાં લીખ્યા અને તેના ટેમે જો અને કહે સેપ્ટાજન જો મતલબ કે અનુવાદ હતો પુરાના નિયમ હિબ્રુ છે ગ્રીકમાં, તે જો બી, હે કે નહીં? તો यहाँ અરામી બોલતા હશે, હે કે નહીં? તેરે સાથ સાથ ભણ્યની ભાષા છે, ગ્રીક બી છે, પતો નહીં, હે કે નહીં? હિબ્રુ બી જો બી છે, બાકુન ધરતી પરલી બોલ્યા છે ગલીલ વાવા। બાકુન જે બહાર ગો થાય રહેલા છે, તેનું કાજે આપણે આપણી બોલીમાં સંવ્યા। તે આપણે આપણી બોલીમાં સંવ્યા, ઉસકા મતલબ યહ ગયો કે ગ્લોસા છે, ધરતી પરલી ભાષા છે ને પરમેશ્વર વરદાન રૂપમાં આપે। होगा भंश આપણો वे सब चकित और अचंभित होकर कहने लगे, ये कुण अविश्वासी 120 वाला झुंडक छुड़िन ज पेंतीकुस्तन त्योहार वावणे आई रहला छे कहणे बाज गया। देखो, ये जो बोल रहे हैं, क्या ये सब गलीली नहीं? તો ગલીલમાં કાંલી ભાષા ચાલતલી? અરામી। એને કાહિન લિખિતમાં તીને ટેમે કાંલી ચાલતલી? ગ્રીક। तो फिर क्यों हम में से हरेक अपनी अपनी जन्मभूमि की भाषा सुनता है? यहाँ गोथे एकदम સ્પષ્ટ હોય જતી આપણો જો સ્ટેન્ડ છે, પવિત્ર આત્મા જો ભાષાનું વરદાન આપે, જો છે ગ્લોસા છે, એને ધરતી પર લે છે। कहा कहती सुसमाचार प्रचार करने करीन, कहा कहती શાસ્ત્ર કાજ સમજણે કરીને અનુવાદ કરને કરીને, ધરતી પરલી ભાષા भी अनुवाद હોય, इंग्लिश में प्रचार હોય તે हिंदी में करजे। और तेरे साथ साथ होते આપણે यहाँ सारी देखजे कि ये भाषा समझ में आई गई, है कि नहीं? અને હિન્દરો જો વાતે હૈયા કોતલા की जो बोलने वाजरी तिना गुने समझाई ने समयण्या काज बनी, केवल परमेश्वर काज ત્યાં સમયણ્યા તે સમજ્યા। તે હેરેન કરી મેં કોહણે બાજ રહી તી આપણું બિલકુલ પવિત્ર આત્મા આજ વરદાન આપે અન્ય ભાષા શું માનતલા? बिल्कुल मानतला। એને શું કઈ માનતલા? ગ્લોસા, यानी कि धरती परली भाषा, सुसमाचार प्रचार करने या फिर कुछ बातें सीखने करीन, विदेश जाणे करीन, बाइबल સમજણે કરીને, ગ્રીક સમજણે કરીને, હિબ્રુ સમજણે કરીને, ઇંગ્લિશ સમજણે કરીને, યો છે, હે કે નહીં? આપણો એરે પર બિલીવ કરજે। એને કહી યો છે આપણો જીબ્રિશ પર ભરોસો મેકજે, હે કે નહીં? જો છે ગ્લોસા, બિલકુલ સ્પષ્ટ મેં તુમકા જોત્રા સૌટા વચન દેખાડી દેતો। કુરંથી વાલો કહા છે ચોબી મેં ચાલીને દેખાડીશ। ચાં સારી આપણું કઈ એકો આપણી એની કોલિશાન હિસાબ સે સોચલે તલા કે આપણી કોલિશામાં એકો ભાષા બોલન્યા વિશ્વાસી છે। પૂરી કોલિશામાં જે બી 100 વિશ્વાસી છે તે રાઠવી બારેલી બોલ રહ્યા, તે અહીંયા કોલિશામાં કોશા બોલ્યા? સુસમાચાર વાટું કોઈ તે અહીંયા તે સુસમાચાર નહીં હતો, ઓછા વિચારે આવશે। બાકી હેરો બી ઉત્તર में છાટું તો આપીશ तुम काजे वीडियो के द्वारा। એને કહીને हिमे यहाँ तक पुग रही है कि नहीं? तो मतलब कि अलग अलग जाति अलग अलग भाषा માણસે સાંસારિક એકઠા હતા, એને કરીને સાંસારિક અનુવાદન જરૂરત પડી। તો અન્ય ભાષા ધરતી પર લે છે, અન્ય ભાષા जिब्रिश ની હોય, હે કે નહીં? और અન્ય ભાષા, હે કે નહીં, જો છે જો તેના સમજણો છે, જો તેનું કાજે ની સમજાય ના ઓશી કાનલી બી બોલી ની હેમે તુમ કાજે કોઈ ભાષાનો મતલબ કાંઈ છે? બાઇબલમાં ભાષા કોઈ તે ધરતી પરલી ભાષાનો જિક્ર હયો, હે કે નહીં? બહુવચનમાં બી છે, સિંગ્યુલરમાં બી આપણે દેખ શકજે આપણે ખુદ વાટું। તો હેમે મેં તુમ કાજે કહણે બાજ રહ્યો કે ભાષા કરીને જો કોઈ ભાષાનું વરદાન, તો શૈતાન ઓછું માણસોમાં, મસી સમાજમાં ઓછું વેર દેદું કે ભાષા કોઈ જો કાંઈ છે રીબી સીબી રીબી। યો તો એક ઉદાહરણ છે। ઓછું તિંદ્રા બીચમાં વેર દેદું। જો ઉદાહરણ કે લીએ આપણું દેખજે કે ફલ લાવો, હમ કે યીશુ મસીહ भी कोई यूहन्ना 15:16 कि तुम जाओ ने फल लाओ, तुमरो फल हमेशा बनलो रहना જોઈએ। તો હમી ફલ લાવણે કોઈ રીતિ જો ફલન જાગે વિશ્વાસી સમજી લેતા, કુછ કુછ વિશ્વાસી કે ફલ લાવણે કોઈ દે દોતી કાકડા ડુડા ભંજ્યા ये ફવ સમજીને ચલાઈ રહી। ત્યાં ફલ લાવણે કોઈ ગલાતી 5:22 માં लिखल છે કે અને ફલ કાંઈ છે? પ્રેમ નાવન ફલ છે, તેના કાજે લાવણા છે। નમ્રતા, ધીરજ, ગુણ અને કાંઈ આખા પ્રેમન જો ફલ છે તેરા ગુણે છે। તો ફલ લાવણા મતલબ કે સહી સ્વભાવ, એને કાંઈ આપણો કાજે પરમેશ્વરનો સ્વભાવ કાજે ઉત્પન્ન કરना જોઈએ। તો દેખો, ફલ લાવણે કોઈ તે કાકડા ડુડા ભાષા બોલું, કોઈ તે જીબલિસ, जिब्रिस। रिबी सीबी बोलने बाज गया। भाषा मतलब नॉर्मल धरती पर ले है कि नहीं कहा वैते तीनों काजे आखी सृष्टि में जाने काल को करने करी कहलू तो ये बातें छे। तो आरजीएम छे जो जतरा भी जो वीडियो दिन रात चाबी जाए तो यूट्यूब पर देखी या फिर कुदो पास्टर कोई के अन्य भाषा ओशो छे तोशो छे, આપણું જો भी अन्य भाषा मान रही धरती परली भाषा ही तिने काजे अन्य भाषा मान रही।